আমি সরুকালত চুই খাইছিল যে মন আছে সেইবোৰ সেই চুই খোৱাটোক মানে ইংলিছত কি বুলি কয় আমি চুই খাওঁ যে চুহি যেনেকৈ ললিপপ আমি চুই খাওঁ নহয় সেইটো ইংলিছত কি কয় মানে কিন্তু ইংলিছ ৱৰ্ডটো মানে কি স্লার্প নেকি নাই নহয় লিকিং লিকিং কুছ ভি লিকিং লিকিং টু বেলেক নাই আইডিয়া পোৱা নাই আইডিয়া পোৱা নাই ঠিক আছে মই ইয়াতে আৰু বেলেগ এটা সুধি দিওঁ তেনেহ'লে এইটো স্কিপ কৰি দিওঁ ঠিক আছে বাৰু আই কিউ ৱৰ্ডটোৰ মানে হেৰি ফুল ফৰ্ম চুহি খোৱাটো ইংলিছত কি কয় চুহি খোৱাটো ইংলিছত কি কয় যেনেকৈ আমি ললিপপ খাওঁ চুই খাওঁ ন সেইটো ইংলিছত কি কয় সমাজ গেই পাৰিবনে মন কৰিব নেকি নপৰে পিছে আৰু এটা সুধি আছোঁ পাৰিব চাগে সেইটো আই কিউ ফুল ফৰ্মটো জানে নেকি আই কিউ ফুল ফৰ্ম যিটো ব্ৰেইনৰ মানে আই কিউ আই কিউ আই কিউ আমি যে কওঁ বা এই ল'ৰাটো বা ছোৱালীটো আই কিউটো ভাল প্ৰথমটো হৈছে বাৰু ইণ্টেলিজেণ্ট প্ৰথমটো হৈছে ছেকেণ্ডটো এনেকুৱা টাইমতে মনত নাহে পাৰিব লাগে এটা হৈছে আৰু এটা মানে কিউটো হ'লে হৈ যাব আই কিউ ৱৰ্ডটো শুনিছাটো আমি পঢ়িব পাইছোঁ হয়নে এই আই কিউ ৱৰ্ডটোৰ ফুল মানে হেৰিটো ফুল ফৰ্মটো ক'ব পাৰিব নেকি আই কিউ ফুল ফৰ্ম আগতে শুনিছা তুমিছিলো মনত নাই মন নাই মানে ক'ব পাৰিবানে এতিয়া এছামিছ আছে হিন্দী ঠিক আছে ঠিক আছে হিন্দীতে বলোঁগা এছামিছমে বলোঁগা দোনোমে বলোঁগা ঠিক আছে খিলানে কো জো হামলোগ খিলা জো দেতে হ্যাঁ না উসকো ইংলিশ মে ক্যা বোলতা হ্যায় খিলানা হ্যাঁ सही पकड़े हैं खिलाना इंग्लिश में क्या बोलते हैं ईट समझ में आया ना ईट ईट नहीं नहीं ईट नहीं ईट नहीं दूसरा होगा खिलाना को खिलाना खिलाना इंग्लिश में क्या बोलते हैं क्या बोलते हैं समझ में आया ना वो खिलौना नहीं बोल रहा मैं खिलाना खिलाना हाँ खिलाना जैसे आप क्या खा रहे हैं उनको मतलब खिला जो देते हैं ना उसको क्या कहता है इंग्लिश में क्या कहते हैं পতা নেকি মই বোলো ফিট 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 বোলতা উসকো হ্যাঁ না খেলা নাই ফিট বোলতা উসকো ঠিক আছে নেক্সট অরে ঠিক আছে নাই নাই কই বা নাই এ জো হামলোগ চাবাতে হ্যাঁ না ও চাবা জো চাবাতে হামলোগ উসকো ক্যা কেতে ইংলিশ মে চিউ চিউ হ্যাঁ শিওর শিওর এ ডাউট হে কিয়া নাই চিউই কেতে হ্যাঁ শিওর হ্যাঁ শিওর আপকে হিসাব সে সেম সেম লকার দে ফিন লকার দে কোয়েশ্চন আনসার হ্যাঁ শিওর তো শিওর পুরো শিওর 100% শিওর 100% হ্যাঁ আনসার সহি হয় চিউই বলতা হ্যাঁ উসকো হ্যাঁ ঠিক আছে আপোনাক টাইম দি নিকলে ধন্যবাদ থেংক ইউ থেংক ইউ সো মাচ ললিপপ খালে যে চুই খাওঁ যে সেই চুই খোৱাটো ইংলিছত কি বুলি কয় চাক চাক বাই চিয়'ৰ অঁ একদম চিয়'ৰ নে চিয়'ৰ তুমি একচুৱেলি মুঝে আসামিজ নেহি আতে আচ্ছা আসামিজ নেহি আতে ঠিক আছে মই হিন্দী মে বলো হাম লোগ চুজকে জো খাতা না ললিপপ উসকো মানে ইংলিশ মে ক্যা বলতে হ্যায় চুজকে খানে কো আপকে হিসাব সে সেম সেম ঠিক রাইট আনসার সাকি হোগা ঠিক আছে নেক্সট মুখর লেল উলাটো কি বলি কয়
ওপৰ যে লালটো যে ওলাই ইংলিছত কি কয় গেছ আইডিয়া আহিছে নেকি নাই মোৰ মানে টাইম লাগিলে ল'ব পাৰে আইডিয়া ভাবিব লাগিব অকণমান একো নাই টাইম আছে मुझसे जो मतलब ये निकल रहा है ना हाँ। क्या बोला उसको लेन ले क्या लेल मतलब उसको लेन ले क्या लेल क्या बोलता है उसको मतलब वो है ना कुछ चीज को देख के जब मुझसे जो लाल टपकता है हाँ। उसको क्या कहता है इंग्लिश में आइडिया नहीं ठीक है हम बोल रहे हैं आपका नहीं नो आइडिया ठीक है मैं बोल देता हूँ ड्रोल ड्रोल बोलता है उसको ड्रोल ड्रोल बोलने का शब्द तो सुनी सर इंटेलिजेंट क्वेश्चन इंटेलिजेंट क्वेश्चन क्वेश्चन श्योर अच्छा तुम बोलते हेतु है एबार माने को दिया ना इंटेलिजेंट क्वेश्चन इंटेलिजेंट इंटेलिजेंट क्वेश्चन है कि ना जान दे क्वेश्चन होइसे बारो आईक्यू तो पारिसे बारो ठीक है तुम लोग थोमो दे बारो धन्यवाद थैंक यू इंटेलिजेंट क्वेश्चन ठीक है आपको टाइम दिया धन्यवाद थैंक यू सो मच धन्यवाद थैंक यू तो राइस आज भिडियो के लगे कमेंट कर जाना और अपना एक्टा मैं राखी ओनली वन सेलेकी खुआ कि कह आम जो सेलेकी खाओ कि कह आपको कमेंट कर जानव और लाइक से सब्सक्राइब गोटेखी कर दी पाम नतुन भिडियो जया नमस्कार बाय बाय।